바른 길로 가고 있는 힐링사랑 건강침대입니다. 본인들이 하지 못하면 나쁜 물건이고 본인들이 하고 있는 것은 최고의 좋은 제품이라고 참 부도덕한 업자들이 소비자 여러분 건강을 직간접적으로 해치고 있다는 사실입니다. 힐링사랑 건강침대에서 이런 원목 침대를 판매하고 직영 공장을 만들어 놓고 건강침대 쪽을 광고하고 있습니다만 이 자체를 나쁘게 말하는 그런 업체들이 지금 인터넷 광고로 하고 있습니다. 우리는 친환경 그대로 자연 그대로 꼭 선호해야 됩니다. 이미 선진국은 15년 20년 전서부터 이 원목 침대를 이용을 하고 있습니다. 특히 힐링사랑 건강침대에서 개발해 놓은 이런 원목 보료, 지금 시중에서 판매되고 있는 보료의 모습은 이런 모습입니다. 가죽이나 아니면은 이런 PU 가죽을 이용을 해서 돌과 프레임 사이를 이렇게 만들어 놨습니다만 힐링사랑 건강침대에서 개발한 원목 보료, 원목 침대, 자연 그대로 모자라는 부분이 전혀 없습니다. 언제나 늘 건강을 먼저 생각하는 업체 힐링사랑 건강침대입니다.